పాకిస్తాన్లోని పెషావర్ పారామిలిటరీ హెడ్ క్వార్టర్స్ వద్ద జరిగిన ఆత్మాహుతి దాడులు తీవ్రమైన విషాదానికి దారితీశాయి. మెయిన్ గేట్ సమీపంలో వరుస పేలుళ్లు జరగడంతో పరిస్థితి ఒక్కసారిగా గందరగోళంగా మారింది. లోపలికి చొరబడేందుకు ప్రయత్నించిన సాయుధుల్ని భద్రతా దళాలు అడ్డుకోవడంతో ఎదురుకాల్పులు చోటు చేసుకున్నాయి. ఈ ఘటనలో 3 కమాండోలు పేలుళ్లలో మృతి చెందగా కాల్పుల్లో 3 సాయుధులు హతమయ్యారు. మొత్తం 6 ప్రాణాలు కోల్పోయిన ఈ దాడి పాకిస్తాన్ భద్రతా పరిస్థితులపై మరోసారి ఆందోళనను రేకెత్తించింది. Tengo que